에어컨 필터 청소했는데 알레르기 더 심해진 이유. 분명 깨끗하게 청소했는데 재채기가 멈추지 않습니다. 당신의 청소 방법이 문제입니다. 필터를 털거나 진공 청소기로 빨면 미세한 곰팡이 포자가 공기 중으로 퍼집니다. 이게 전부 기관지로 들어갑니다. 충격적인 사실이죠? 올바른 방법 알려드립니다. 절대 마른 상태에서 털면 안 됩니다. 물에 30분 담가서 불려주세요. 그 다음 흐르는 물로 씻어내면 됩니다. 이렇게 하면 포자가 날리지 않습니다. 그리고 가장 중요한 것, 완전히 건조 후 장착하세요. 젖은 채로 끼우면 곰팡이가 다시 번식합니다. 오늘부터 이렇게 청소해보세요.